ำหรับผู้มาใหม่ยังบ่ฮู้ เวลาเพิ่นเคนอาหาร กำลังผู้หนึ่งเคนอาหารอยู่ก็เฮาก็อยู่ในความสงบ อยู่ในความสงบ บ่คุยกัน เหมือนกับเด็กน้อยนะ เด็กน้อยเขาก็นั่งรับต่อท่าขึ้นมา เพราะว่าบุญก็คือความสงบ เบิ่งความสงบของเฮา เพราะว่าถ้าบ่มีความสงบ ใจเฮามันก็สิกระวนกระวาย ส่งจิตออกไปข้างนอก ก็คือให้เบิ่งลมหรือว่าเบิ่งใจของเฮา เวลาเฮาเข้ามาวัดแล้ว เข้ามาวัดจิตวัดใจของเฮา ให้มันเกิดความสงบ เกิดความสงบในใจเฮา มันก็เป็นบุญอีกอันหนึ่งเหมือนกัน เป็นบุญที่เกิดจากจิตใจสงบนี่เฮ็ดได้ยาก เป็นสิ่งที่เฮ็ดได้ยาก หาเวลาทำได้ยาก บ่แม่นบุญ บ่แม่นว่ามีเพียงแค่การให้ทานรักษาศีล อันนี้ก็คือเฮาก็ให้รู้จักสังเกตนำ รู้จักสังเกต เพราะว่าในสถานที่ต่างๆ จั่งซี้ เพราะว่าคนที่เขาอยู่มาก่อนจั่งซี้ เขาก็อยู่ด้วยความสงบ บ่ได้คุยกันส่งเสียงจั่งซี้ เพราะว่ามันเป็นการภาวนาไปในโต เป็นการภาวนาไปในโต เฮาก็เบิ่งไปนำ อันนี้คือมันก็เกิดเป็นบุญขึ้นมานำ เพราะว่าจิตใจของเฮานี่ มันบ่ได้ส่งออกไปว่าไปเบิ่งคนนั้น ไปเบิ่งคนนี้ เบิ่งใจของเจ้าของ เห็นใจของเจ้าของนี่ก็เกิดเป็นบุญขึ้นมา เกิดเป็นบุญขึ้นมาก็ เพราะว่าบุญนี่บ่แม่นคนอื่นสิเอาให้ได้ พระก็บ่ได้เอาให้บุญให้ได้ บ่ได้เอาบาปให้ไผได้ ขึ้นอยู่กับเฮาทำเอาเอง เพราะว่าบุญหรือบาปนี่เฮาเป็นคนกระทำเอา บ่ว่าจะเป็นผลของการรักษาศีลจั่งซี้ รักษาศีลภาวนา ทุกอย่างขึ้นอยู่กับเฮา เฮาเป็นผู้ทำ เฮาจั่งสิได้ ถ้าบ่ทำก็บ่ได้ เหมือนกับการที่เฮากินข้าว ถ้าเฮากินเอง เฮาก็อิ่มเอง ผู้อื่นกินให้มันก็บ่อิ่ม อันนี้คือการกระทำ ทุกอย่างอยู่กับการกระทำของเฮา เฮาอยากได้บุญ เฮาก็ต้องทำเอา เพราะว่าบ่ว่าจะเป็นการให้ทานรักษาศีลนี่ก็คือต้องลงมือทำเอา บ่ได้ว่าผู้นั้นเอาให้ได้ ผู้นี้เอาให้ได้ แม้แต่พระพุทธเจ้าเพิ่นก็ยังเอาให้บ่ได้ เรื่องของบุญ เรื่องของผลของการกระทำ ทุกอย่างเกิดขึ้นอยู่กับการกระทำของเฮา ในเมื่อเฮาทำบุญก็ให้มันเป็นบุญจริงๆ บุญจริงๆ ก็คือความสงบอยู่ในจิตในใจของเฮา เหมือนกับการให้ทานจั่งซี้ การให้ทาน บ่ให้มีจิตผูกพันในผลแห่งทาน บ่ได้ให้หวังผลแห่งทาน บ่ได้ว่าทานแล้วสิได้ไปเป็นนั่นเป็นนี่ ทานบ่ได้ทานโดยการขอ ทานแล้วบ่มีการขอ อันนี้คือเป็นทาน ทานนี่คือการสละออก สละออกจากจิตจากใจของเฮา แปลว่าให้ออกจากจิตจากใจของเฮา บ่ได้ยึดถือว่านี่เป็นของเฮา นี่เป็นของเฮาให้ทาน บางคนก็ เพราะว่าบางคนก็ไปยึดติดในว่า โอ้ เฮาให้ทานไปแล้ว เพิ่นบ่ได้ฉันให้เฮา เพิ่นบ่ได้ตักให้เฮาจั่งซี้ อันนี้ก็คือบางคนอาจจะเกิดความน้อยใจ เพราะว่าเฮาไปยึดติด อันนี้คือเฮาไปยึดไว้ว่าเฮาให้ทานไปแล้ว เพิ่นต้องเอาให้เฮา เพิ่นต้องฉันให้เฮาจั่งซี้ นี่มันจะเกิดเป็นความน้อยใจขึ้นมา อันนี้เป็นการที่ทาน คือเฮายึดติดในผลแห่งทาน การทานก็คือการสละออก การสละออก ซึ่งความบ่ยึดถือว่าเพิ่นสิเอาไปเฮ็ดจั่งใดก็แล้วแต่ เหมือนกับเฮาไปขี้เนี่ย เหมือนกับเฮาไปขี้ เฮาไปขี้แล้ว เฮาก็บ่ได้ว่า บ่ได้ห่วงว่ามันไผสิไปเหยียบหรือบ่ หยังสิเฮ็ดหยังมันบ่จั่งซี้ นี่คือการให้ทานนะ คือการให้ทาน คือการสละออก บ่ได้หวังผล บ่ได้มีความห่วงหาอาลัยว่าผลของทานเฮาสิเป็นจั่งใดก็แล้วแต่ เพราะว่าเฮาสละไปแล้ว จิตใจเฮาสละด้วยความ หนึ่ง ด้วยความเมตตา หนึ่ง แล้วก็สละด้วยความตระหนี่ถี่เหนียวจั่งซี้ นี่คือการให้ทานรักษาศีล การรักษาศีลก็เฮ็ดได้ การรักษาศีลก็แล้วแต่เฮารักษาในข้อใดข้อหนึ่งให้มันได้ซะก่อน ถ้าได้รักษาได้ข้อหนึ่งแล้ว มันก็จั่งสิลามไป อันนี้ผลของการรักษาศีลก็คือจิตใจของเฮา หรือว่าเฮาบ่ไปเบียดเบียนคนอื่นแล้ว คนอื่นก็บ่ไปเบียดเบียนเฮา นี่คือเป็นตัวเจตนาของการรักษาศีล หรือว่าเป็นผลของการรักษาศีล การภาวนา การภาวนาก็อยู่นี่ก็เฮาอาศัยการรู้ลมหายใจเข้าออก หรือว่าอานาปานสติ เพื่อเบิ่งลมเข้าไป เมื่อเกิดอาการปีติขึ้นมา ก็ให้จับจุดเป็นอุณาโลม ทำ มันสิเป็นอาการปีตินี่มีหลายอย่าง เพิ่นก็เลยให้เอาเป็นตัวอุณาโลม อยู่นี่จะเป็นเทคนิค เป็นเทคนิคของหลวงพ่อที่เพิ่นนำมาสอนให้เฮาอยู่ในความรู้สึกในกาย มีความรู้สึกจุดใดจุดหนึ่ง คือเอาจิตให้เป็นหนึ่งรวม เอามารวมอยู่อุณาโลม เพราะว่าบ่ให้จิตส่งออกไปข้างนอก ก็คือการสำรวม สำรวมกายวาจาใจ อันนี้คือตัวเป็นการสังเกตไปในตัว เป็นการภาวนาไปในตัว สังเกตใจของเฮาว่ามันคิดไปนำสิ่งนั้นสิ่งนี้บ่ จิตใจเฮามันไหลไปนำสิ่งที่เข้ามากระทบบ่จั่งซี้ หรือว่ามีความพอใจบ่ มีความยินดียินร้ายบ่จั่งซี้ อันถ้ามีความยินดียินร้ายก็แสดงว่าเฮาเข้าไปคิด เฮาเข้าไปร่วม เข้าไปร่วมนำสิ่งที่เข้ามากระทบ แล้วก็เลยเกิดเป็นอารมณ์ความรู้สึกขึ้นมา ก็มีทั้งพอใจแหน่ บ่พอใจแหน่ เกิดเป็นความสุขความทุกข์ขึ้นมา อันนี้คือเฮาไปรับเข้ามาจากสิ่งที่มันกระทบ บ่ว่าจะเป็นคำสรรเสริญ คำนินทาต่างๆ โลกกระทบ โลกธรรมทั้งแปด บ่ว่าจะเป็นสุข ทุกข์ สรรเสริญ นินทาจั่งซี้ พวกนี้ที่เข้ามา ถ้าเฮาจะอยู่เหนือสิ่งเหล่านี้ได้ ก็ต้องอาศัยการภาวนา การภาวนาคือการเบิ่งลมหายใจ เฮาก็อาศัยการเบิ่งลมหายใจอยู่นี่ เพื่อว่าจะได้เป็นฐาน เป็นฐานของใจของเฮา ฐานใจของเฮาว่าเฮาอยู่ในกายของเฮา เฮามีความรู้สึกอยู่ในกาย เฮาบ่ได้เอาความรู้สึกไปไว้กับคนอื่น ถ้าเอาความรู้สึกไปไว้กับคนอื่นนี่ มันจะเกิดความทุกข์ขึ้นมา ความรู้สึกไปไว้กับคนอื่นก็มีเป็นลูก เป็นหลาน เป็นผัว เป็นเมีย เป็นวัตถุสิ่งของ เป็นบ้านเฮือน รถลาจั่งซี้ อันนี้คือเฮาเอาไปไว้กับสิ่งเหล่านี้ มันก็สิมีความทุกข์ เพราะว่าหยัง เพราะว่าเวลามันผุมันพังมา มันก็ต้องทุกข์ ทุกข์กับสิ่งที่มี ถ้ามีหลายก็ทุกข์หลาย มีน้อยก็ทุกข์น้อย เหมือนกับพระอริยะเพิ่นเปรียบเทียบ หรือว่าเปรียบเทียบกับพระอริยะจั่งซี้ ผู้เพิ่นว่าพระอริยะน่ะ เพิ่นบ่มีหยังเลย เพิ่นก็บ่ทุกข์เลย บ่มีหยัง เพิ่นคือว่าเพิ่นบ่ได้ยึดติดกับหยัง แต่ว่าเฮามีหลายบาด คนใดมีหลายจั่งซี้ มีเป็นวัตถุสิ่งของเข้าไปยึดหลาย มันก็ทุกข์หลาย เหมือนกับร่างกายของเฮาน่ะ ถ้าเฮายึดไว้ เฮาบ่ฮู้จัก บ่ฮู้จักว่ามันเป็นทุกข์ ทุกข์มันเกิดขึ้นเป็นธรรมดา เกิดขึ้นมาคู่กับร่างกายของเฮา เมื่อการเกิดขึ้นมาเป็นทุกข์แล้ว จั่งซี้นี่ ถ้าเฮาบ่ฮู้จัก มันก็สิไปยึดในร่างกายนี่ ก็สิเป็นทุกข์ เพราะว่าเหมือนกับที่เพิ่นเว้าไว้ว่า ภาระหะเว ปัญจขันธา ขันธ์ทั้งห้าเป็นของหนัก เพิ่นว่าขันธ์ทั้งห้าก็คือร่างกายของเฮาเป็นของหนัก ถ้าเฮาแบกไว้ เฮาแบกไว้มันก็สิเป็นทุกข์ ถ้าเฮาบ่ฮู้จักวาง บ่หาวิธีวาง เฮาก็เป็นทุกข์ เพราะว่าเฮาแบกไว้ แบกไว้หยัง เวลามันอยากได้ หรือว่ามันอยากกินของดีๆจั่งซี้ ก็หามาให้มัน ทั้งๆที่กับข้าวกับปลาอยู่เฮือนมีอยู่จั่งซี้ ไปหาแต่สิ่งที่มันแพงๆหรูหราจั่งซี้ อันนี้ก็เพื่อว่าไปตามตัณหาของร่างกาย หรือว่าเสื้อผ้าจั่งซี้ เสื้อผ้าจั่งซี้ก็อยากได้ มีอยู่ มีใส่อยู่ มีใส่เต็มตู้ แต่ว่าก็ไปหามาอีก มันอยากได้ให้มันตามทันสมัย เพิ่นว่า ตามทันสมัย สิมันก็เลยเกิดเป็นความทุกข์ขึ้นมา เพราะว่าเฮ็ดตามความคิด หรือว่าเฮ็ดตามตัณหา ตัณหาคือความอยาก พอมี เห็นคนอื่นมี เห็นคนอื่นมีแบบนั้นแบบนี้ เหมือนกับมีของ มีบ้าน มีรถจั่งซี้ เห็นคนเขามีหลังใหญ่ๆงามๆ ถ้าเฮาไปมีความอยากเหมือนเขาจั่งซี้ เฮาก็เป็นทุกข์เพราะหยัง ทุกข์เพราะว่าเฮาสิดิ้นรนแสวงหา ดิ้นรนแสวงหาเพื่อว่าสิได้มาเป็นของตน เหมือนกับลาภยศสรรเสริญก็เหมือนกัน สิ่งเหล่านี้ถ้าเฮาไปยึดอยากได้เป็น อยากเป็นเหมือนกับคนอื่น ก็เป็นการดึงความทุกข์เข้ามาใส่เจ้าของ เพราะว่าสิ่งเหล่านี้ ถ้าเฮาอยู่แต่พอเพียงของเฮา ฮู้จักความพอใจ ฮู้จักพอใจในสิ่งที่มี เหมือนกับที่ในหลวงเพิ่นว่าเศรษฐกิจพอเพียงจั่งซี้ ก็คือให้ฮู้จักพอเพียงในสิ่งเจ้าของมี ถ้าเฮาพอ ฮู้จักพอ มันก็มี ถ้าบ่ฮู้จักพอ มันก็บ่มี บ่มีคำว่าพอ มีแต่หา หาเรื่อยๆ หามาก็ว่าแต่เจ้าของบ่มี ทั้งๆที่มี มีพออยู่พอกินแล้ว พอใช้แล้วจั่งซี้ แต่ว่าก็บ่ได้มีคำว่าพอ ก็มีแต่หาไป ดิ้นรนหา บางคนหามาทั้งชีวิตแล้ว ก็ยังบ่ฮู้จักว่าคำว่ามี คำว่ามี คำว่าพอจักอยู่ไส จั่งซี้ก็บ่ฮู้จัก ก็เลยเป็นทุกข์ เป็นทุกข์เพราะการดิ้นรนแสวงหาสิ่งเหล่านี้ บ่ว่าจะเป็นเงินทอง หรือว่าลาภยศสรรเสริญต่างๆ สิ่งเหล่านี้แสวงหาความสุข บางคนแสวงหาความสุขมาทั้งชีวิต แต่บ่ฮู้ว่าความสุขจริงๆ อยู่ไส บ่ฮู้ว่าความสุขคือหยัง ความสุขก็คือความสงบหรือว่าความสบายใจของเฮา ความสงบความสบายใจ โดยที่สุขกายสุขใจ สุขกายก็คือร่างกายของเฮานี่มันบ่ได้ไปทำการทำงานมากจนเกินไป หรือว่ามีการให้รู้จักในการทำบุญทำทาน เพื่อว่ามันสิได้มีความสุข ความสุขก็คือเกิดขึ้นภายในใจของเฮา ภายในกายของเฮา ถ้าเฮารู้จักจั่งซี้ รู้จักภาวนา ถ้ารู้จักภาวนาหรือว่ารู้จักทำบุญจั่งซี้ ร่างกายของเฮามันก็สิบ่ได้ทำงานหนักจนเกินไป เพราะว่าหยัง เพราะว่าเฮารู้ว่าชีวิตของเฮานี่หาไปแล้ว สุดท้ายแล้วเฮาบ่ได้สามารถเอาไปนำได้ มันก็สิรู้จักว่าเฮาสิเฮ็ดจั่งใด แล้วบาดเฮาจั่งสิหาทางว่าชีวิตนี่มันมีอิหยังเป็นแก่นสารจั่งซี้ ก็เริ่มก็ต้องมีการทำบุญให้ทาน รักษาศีลภาวนา สิ่งเหล่านี้เฮ็ดให้เป็นเครื่องให้เฮามีความสุข ความสุขในโลกนี้และโลกหน้า เพราะว่าหยัง เพราะว่าถ้าเฮาสิทำสิ่งเหล่านี้ไว้เป็นบุญเป็นกุศลนี่ มันก็สิอย่างน้อยๆ เฮาก็ขึ้นได้ขึ้นสวรรค์ ขึ้นสวรรค์ดีกว่าลงนรก ก็ดีกว่าลงนรก เพราะว่าหยัง เพราะว่ามันยังได้พักผ่อน ยังได้มีความสุข ความสุขก็คือใจเฮามันบ่เร่าร้อน บ่เร่าร้อน บ่กระวนกระวาย อันนี้คือคำว่าความสุข ถ้าว่าเป็นความทุกข์นี่ มีตั้งแต่ความเร่าร้อน กระวนกระวาย เกิดขึ้นในจิตในใจ ไปอยู่ไสมันก็ร้อน เพราะว่าหยัง เพราะว่าจิตใจเฮามีแต่คิด ตั้งแต่หา ตั้งแต่อยากได้ อยากมี อยากเป็น ไปตามใจเจ้าของจั่งซี้ ถ้าเฮ็ดตามใจแล้วมีแต่ทุกข์ มีแต่ทุกข์ไปหน้า เพราะว่ามันบ่รู้จักพอ บ่ได้เห็นว่าภัย บ่ได้เห็นภัยในชีวิตเจ้าของ เพราะว่าหยัง เพราะว่าสุดท้ายแล้วทุกคนก็ต้องตาย เมื่อหามาได้หลายปานใด ถ้าบ่ได้มีการทำบุญสร้างบุญสร้างกุศลไว้ ตัวบุญตัวกุศลนี่ก็คือเป็นเสบียง เป็นเสบียงนำทางของเฮา เพื่อไปในภายภาคหน้า เหมือนกับเฮาเดินทาง เดินทางไปต่างๆ ไปทางไกลจั่งซี้ ก็ต้องอาศัยบุญ อาศัยบุญเป็นเครื่องนำ เป็นเครื่องยู้ เป็นเครื่องส่ง เพื่อว่าสิได้มีอยู่มีกิน มีอยู่มีกิน ไปโลกอื่นก็ต้องอาศัยบุญเหมือนกัน กับอาศัยการทำบุญทำทานนี่ล่ะ ทำบุญทำทานก็เป็นเครื่อง เพราะว่าเฮาตายไปแล้วก็อาศัยสิ่งเหล่านี้ ตายไปแล้วเฮ็ดบุญบ่ได้ ให้ลูกหลานส่งให้ก็บ่ได้ เพราะว่าหยัง เพราะว่าเฮา สิ่งเหล่านั้นก็เกิดขึ้นอยู่กับสิ่งที่เฮาทำไว้ สิ่งที่เฮาทำไว้ ถ้าเฮาบ่ทำไว้ก็บ่มีลูกหลานส่งไปให้ ถ้าลูกหลานสิส่งไปให้ได้นี่ ตายไปแล้วนี่ ก็มีแต่ภพเปรต เปรตชนิดหนึ่ง เปรตชนิดหนึ่งสามารถรับบุญกุศลได้จากการอุทิศบุญให้ แต่ว่านอกนั้นก็รับบ่ได้ ขึ้นอยู่กับภพภูมิต่างๆ ของเจ้าของที่ไปเกิด ถ้าไปเกิดเป็นเทวดานี่ก็รับบ่ได้ อุทิศบุญให้บ่ได้ ไปเกิดในสัตว์นรกนี่ก็แล้วเลย รับบ่ได้ อาศัย ก็รับได้เป็นบางจำพวก บางพวกก็อาศัยการสวดมนต์ ได้ยินได้ฟังธรรม หรือว่าอยู่ใกล้ผู้มีศีลมีธรรมสิ จั่งได้เกิดความเย็นจิตเย็นใจขึ้นมา สิ่งเหล่านี้ขึ้นอยู่กับการเฮากระทำไว้ ถ้าเฮาบ่ทำไว้ ชีวิตของเฮาเวลาเมื่อตายไปแล้วก็มีแต่ลงอบายภูมิ เพราะว่าหยัง เพราะว่าจิตของเฮานี่คิดไปแต่ มีตั้งแต่ความโลภ ความโกรธ ความหลง ความอิจฉาริษยากันจั่งซี้ สิ่งเหล่านี้ พอจิตสุดท้ายไปแล้ว สิ่งเหล่านี้ที่เฮาคิดไว้ สิ่งที่เฮาคิดหาไว้ตอนมีชีวิตนี่ มันก็สิผุดขึ้นมาเป็นภาพ เป็นมโนภาพขึ้นมาก่อนเฮาสิตาย ถ้าเฮาไปจับเอาสิ่งเหล่านี้ ก็สิไปในทางอบายภูมิ แต่ว่าถ้าเฮามีบุญ มีทาน มีศีลภาวนาไว้ มันก็สิเป็น เฮาก็สินึกถึงว่าเฮาเคยได้ทาน เคยได้ให้ทำบุญ เคยได้ไปทำบุญ เคยได้ไปทำบุญวัดนั้นวัดนี้ เคยได้รักษาศีล เคยได้ภาวนา สิ่งเหล่านี้มันก็สิเป็นภาพขึ้นมา แต่ว่าต้องอาศัยการทำบ่อยๆ ถ้าเฮาทำโดนๆ เทื่อจั่งซี้ มันก็เหมือนกัน เปรียบกับว่าทำสิ่งใดให้มันลึงไว้ ทำให้มันลึงไว้ สิ่งนั้นมันก็สิผุดขึ้นมา เวลาเฮาจิตสุดท้าย ก่อนเฮาสิตาย เฮาสินึกได้ ถ้าเฮาบ่ทำไว้จักเทื่อบุญจั่งซี้ บอกว่าให้นึกถึงบุญเด้อ นึกถึงผลการให้ทานศีลภาวนาเด้อจั่งซี้ ถ้าในเมื่อเฮาบ่ได้เฮ็ดมาทั้งชีวิต มันก็นึกหาบ่พ้อ ถ้าเฮาทำไว้ ทำไว้บ่อยๆ จั่งซี้ พอบอกว่าแต่นึกถึงบุญเด้อ นึกถึงพุทโธเด้อ นึกถึงศีลเจ้าของที่เคยรักษาเด้อจั่งซี้ มันก็สิเป็นภาพขึ้นมา เป็นจิต มันก็สินึกไปหาได้ มันก็สิหาสิ่งที่เฮาทำไว้พ้อ มันก็สินำไปในสู่ทางที่เป็นสุคติ ทุคติ ตั้งแต่เริ่มจากสวรรค์ขึ้นไป สวรรค์ขึ้นไปจนถึงพรหมโลก อันนี้คือผลของการที่เพิ่นสอนให้เฮาเริ่มโดยการรักษาศีล เริ่มโดยการภาวนา เริ่มโดยการให้ทาน รักษาศีล ภาวนา สิ่งเหล่านี้จะนำเฮาไปสู่สุคติ ถ้าเฮาบ่ทำไว้ พอที่สุดท้ายแล้วก็สิเฮ็ดให้เฮาได้รับทุกข์ อันนี้ก็ฝากให้พิจารณาแค่นี้ละ มื้อนี้